কিতা ঔষধ দিলায়? ডর লাগে, মানুষ মররা নি? না রে বা, কিওর মরতা? তোমার কাগজ তো ঠিক আছে তো, ম্যাডাম। আমার কাগজ ঠিক আছে। তে আর চিন্তাও করিও না, ইতা। আইছো নি তোমরা? অয় স্যার। আচ্ছা, তে এক কাজ করো, তোমরা নাম লেখাইলাও, 1 নম্বর, 2 নম্বর। আমি তো আগে আইছি। ম্যাডাম, আইছি। 1 নম্বর কে আইছো পয়লা? আপনে দেখবেন না, ম্যাডাম? না, ম্যাডামে দেখবা রে বা, আমি কম্পাউন্ডার। তে আমার নাম লেখিলাও আগে। তোমার নাম কিতা? পিছলা। পিছলা, 1 নম্বরে আইছো, 1 না? নম্বর। পিছলা 1 নম্বর। আর কই যাবি আমি? না, বও, বও, বও। ম্যাডাম, 2 নম্বর আমি। তুমি না নি? ও। নাম কিতা? মতরুফ। মতরুফ, 2 নম্বর। 2 নম্বর মতরুফ। মতরুফ। আর 3 নম্বর? আমি। তুমি, নাম কিতা? বাটিয়া। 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 আর 4 নম্বর কে? আমি স্যার। তুমি না নি? জি ভাই। তোমার নাম কিতা? আকদ্দস। আকদ্দস। নাম তো বড় সুন্দর নাম। কিতা রে, গাঁও আছে না? 4 নম্বর। আকদ্দস। আচ্ছা। 5 নম্বর? আমি। তুমি নি, নাম কিতা? আমার নাম আটলা। 5 নম্বর। আমরা না নিজে ভাই, তো আমি দিছি আটলা। ও, ঠিক আছে। মিলছে নি স্যার, মিলছে নি? মিলছে, মিলছে। আর তোমার নাম কিতা বা? বাবুল। বাবুল, কয় নম্বরে আইছো তুমি? 6 নম্বর। তোমার তো নম্বর 6। নম্বর 6, বাবুল নি? Yes sir. বালা নাম কিতা? ও, ওখানে না, আমার বালা নাই। ও। বাবুল, আচ্ছা। তোমার নাম কিতা রে বা? মকদ্দস। মকদ্দস না নি? মকদ্দস নাম মানষে আজকাল খুব বালা পাইন। তোমার নাম 7 নম্বর। তোমার নাম ইখান তোমার বাপে রাখছইন না মায়? ও। ভাইজিয়ে। তুমি জন্মার সময় বাটিয়া মুখা হইছো নি না? কিছু লম্বা আর না। না, এখন যেতে যাই আর খালি। ওই যে এখন তো ম্যাডামরে গিয়া কওয়া যায়। এখন তারা রুগী হয়ে গেছে না, আল্লাহ রাইজ তো মাল কামানি যাইব রে। ম্যাডাম, আও দেখি, রুগী তো আইছইন, বারা রুগী দেখা আরম্ভ করো, ইয়া বাদে আর মেকআপ করতে পারতে নাই দিন দিয়া। আইরা, আইরা, ম্যাডাম, আইরা। আইছইন নি ম্যাডাম? এ, ম্যাডাম আইছইন। ও, আইছইন, আইছইন, বও। ও, দেখিয়া ম্যাডামরে গলাত পানি অইছে। আও রে বা, 1 নম্বর রুগী, পিছলা। নাম মাঝে মাঝে লইও খাই, ওগুলো যে আও, বও, বও। নাম কতটা আছে? এখন খাই না। না, না, খাই না। কিতা সমস্যা কিতা? এখন দু হাত লই গেছে বেগুন, বেগুন জানি। যত খাই আমি খালি রাগ হই, খালি রাগ। খালি রাগ হো। তাজা তো আর আমি। মানে শরীরের স্বাস্থ্য হয় না। বডি। বডি বানাই যায়। এখন ব্যথা। ও বই তো। পরীক্ষা করিলাই না কিতা ম্যাডাম? করো। পেট তুলা মারো চাই। পেটিগু আর আছে নি, পেটিগু তো নাই। পারি না। ইগু আল্লাহ তো ইগু আর আমি আর বুদ্ধি লাগাইছি। দম লাগাও, কানো লাগাইছি না। ও, ও, আচ্ছা। ইগু না বুদ্ধি লাগাইছি। পেটো তো সবসময় খালি বকরির আউরুন লাগাই ডাকে, বুঝছো নি? ডাক তো বন্ধ হয় না, ডাক বন্ধ হয় না। পেটর হালত বালা না। ঘুরিতাম নি? ঘুরিলে, আর ঘুরিলে। এক কাম করো। ই যে রুগীগুরে কিতা দিতে তোমার জানা আছে? তুমি তো অইছো গিয়া সার্জারি ডাক্তার। মানুষের তো খাইলে স্বাস্থ্য, কিন্তু তান তো খাইলেও স্বাস্থ্য খাইলে স্বাস্থ্য না, ইটা দিত না, ই লাইনো রুগী না, ই বেটা, আমি বুঝছি। আমার মাথাত আইয়া আছে, এক কাম করো, লেখো তুমি। বুঝছি, লেখো এক বস্তা। স্যার, আমার বাড়িত তো মাছ উছ নাই। হ্যাঁ। মাছ লাগতো না, মাছ লাগতো না। আচ্ছা, তুমি খাইতায়, মাছে খাইবার লাগি নায়। বুঝছি, ডেইলি দিন 1 কেজি করি খাইবায়, এক বালতি পানিত ভিজাইয়া। যদি খাইতে অসুবিধা হয়, তাইলে তুমি এক ছিটা লবণ দিতে পারবায়, বেশ দিতে পারতায় না। থুড়া বেশ দিলে? না, থুড়া বেশ দিলে ঔষধের অ্যাকশন কাটি দিব, কম পাইবা অ্যাকশন। আর ভাত খাওয়া বাদ দিতাম নি? ভাত খাওয়া লাগতো না তো। বুঝছে বাড়িয়ে উঠাইব বডি, হ্যাঁ, সলমান খানে ডরাইব। ঠিক আছে। হ্যাঁ, হয়ে গেছে, ছাড়ি দাও। ওষুধ ইটা কেনে পাইমু? ওষুধ তুমি যত যাইও কি, ভুসিমাল দোকানো গেলে পাইবা, অন্য খানো যাইও না। সারা দিন ঘুরিবা গাড়ি লইয়া অইলে ওষুধ পাইতায় না। ভুসিমাল দোকানো তোমার ওষুধ পাইবা। পয়সা আমি আগে লইছি ম্যাডাম। যাওগি তুমি, যাওগি, অফিসে রুগী আছে। অইবো তো স্যার? আরামসে, চিন্তা করো না তুমি, 1 মাস বাদে আইও, তোমারে চিনি পাওয়া যাইতো না, বুঝছো নি? ইটা কাপড় ওই সময় আর গাত লাগতো না। তে আমি বড় শার্ট এগু লইলিমু আগে। বড় শার্ট লইও, আগ থাকতে লইয়া থইও। তাই আর কি? হ্যাঁ, ওকে। 2 নম্বর মতো সুপ। আরে বাহ। তোমার কিতা সমস্যা কও চাই? আমার তো সাইজ তো বাড়ি গেছে, পেটগু বেশি মোটা অই গেছে। ও, দেখতে তো দেখা যায়। কাম কাজর কিছু অসুবিধা হয়। কাম কাজর অসুবিধা হয়। তার মানে তুমি চলাফেরা করতেও মানে একটু দিকদারি হয়। চর্বি বেশি গেছে, চর্বি, চর্বি, চর্বি বাড়ি গেছে। ওহো। ই ব্যাপারে কিতা করাম ম্যাডাম? কিতা করতাম মনে করো? পরীক্ষা একটা করিলেই না কিতা? করিয়া দেখিলাও কিতা? করিয়া দেখিলে আমার মাত অইছে বাদে যেটা করবো করবো। উপরে, উপরেও করিলাও। উপরে করি। ও, ইগু শার্টর গুদাম গুলোও এটা বেড়া আছে। তা বস্তার মুখ সিলাই দিলে জেলা হয়, ওলা হইছে। পেটিকে আগমুখা খুব শৈল করে। এগুর হালত বালা নাই। ম্যাডাম, এগুর পেটর হালত বালা, অবস্থা বালা নাই। বুঝছো নি? ই মানুষরে নানি? তোমার জানা আছে নাকি? আমার তো মাথাত আছে। ই ধরনের রুগীর ওষুধ আমার কাছে সবসময় থাকে। তুমি যখন জানরায়, তে তোমারটাও দিলাই। আর তুমি আর টেনশন করি লাভ নাই, তুমি এক কাম করো, ওনার মাঝে লেখিয়া দেও, মানে সপ্তাহত একটা রুটি খাইতো, 1 বছর করা কন্টিনিউ চালাইয়া যাইতো। ও এক টুকরা দিলাও ছিল। বুঝছো নি কিতা কইছইন ম্যাডামে? বুঝছি, ইটা বাঁচা যাইব নি ইলা? আরে আরামসে তুমি বাঁচতায় পারবায়। কোনো রকম বাঁচলে তো চলাফেরা করতে পারলে তো বাদে এমনি ঠিক অইবা। আচ্ছা। সপ্তাহত এগু রুটি খাইও, আর 3 ঘন্টা পরে পরে পানি খাইও। আচ্ছা। রুটি খাবার 3 ঘন্টা পরে পানি খাইও। আর মানে সপ্তাহর আগে আর পানি না। আর শুনো, রৌদ উঠার পরে রৌদর মধ্যে 3-4 রান দিলাইও, তাইলে আরো একটু বালা অইব। 3-4 রান বলতে 3-4 ঘন্টা, 3-4 ঘন্টা কড়া রোদি দৌড়াইও, গাম সাম বাড়িয়ে পেট গু হরুই। ও, ডেইলি মানে 12টা 1টার সময়। হ্যাঁ, মানে ইটা এক্সারসাইজ, ইটা বড় বড় ফিল্ম স্টারর হিরো হকলে ইটা করইন, রোদি দৌড়াইন। ও, ইটা তো আমি আর জানি না। ও, জানি না। তাই যাও গিয়া, আচ্ছা, ঠিক আছে। রুগী আছইন। বালা অইলে খবর জানাইও। ও, আইমু আমি। আর বাদ অইলে ইবা আইও না। আও যাই, এই আমার স্লিপ খানো। আও যাই রে বা, বাটিয়া। 3 নম্বর। বও চাই। তোমার? আমার সমস্যা? হ্যাঁ। মানে তো আমার হাইট উঁচু হয় না। হাইট উঁচু হয় না? হয়। কুনু জত গিয়া তো মাপো আমি ঠিক না, খালি বাট্টি অই যায়। রিপোর্টেও গিয়া মানে পুলিশ মিলিটারি অই যায়, ওয়ামা, মানে? ওয়ামা আসলো তো। বাড়াই দিমু, চিন্তা করিও না। কেজি উঠাও। উপরে অইতো না, চেইন খুলিলে। চেইন খুললে অই। বুকুয়া চাইলিম। তো এগুলো তিনটা চেইন। তিনটা চেইন, ও তো 42টা লাগাই, আমি ডাক্তার গেছে আইছি, বুঝতে পারি। এ হে, বুকে মানে না, তোমার বাট্টি মানুষ, তোমার পিঠ দেওয়া লাগবো। আর অইছে না, বুক কাপড় কিতা করতাম তুমি? কাপড় তো উঠাও না বা, এই যে তুমি আর তুমি তো হেরান অইয়া তুলো না। দম লাগো, অইছে। ধরিও না নি? অন্য একটা গাইড আছে। গাইড ছুটি গেছে মনে হয়। না, ছুটতো না। এই একটা ঔষধ লেখি লও। তা তোর বুঝবে বাট্টি মাছের ঔষধ। ইগু কোনো গাইডে গো আছে, ও গাইডে গো ছুটি দিতে মোটামুটি। তার পুরা ছুটিবো নি? আরে, 100%, চিন্তাও করো না তুমি। সেটা বলছি। মাথা নিও আমার। হ্যাঁ। ম্যাডামে কিতা লেখছইন দেখরায় নি? দেখি। এক বস্তা ইউরিয়া আর 2 কেজি লেখছইন ডিওপি। বুঝছো নি? আচ্ছা। ওগুন খাইবায় রেগুলার। ডেইলি। পুরা খাওয়া লাগবে। ডেইলি 1 কেজি করি তুমি এক বালতি পানির মাঝে ভিজাই ইউরিয়া সার ওগুন খাইবায়। আচ্ছা। আর ডিওপি ইটা 1 চামচ করি খাইবায়। একটু শক্তিশালী বেশি, বুঝছো নি? আর ডেইলি সকাল বিকাল মানুষ চাইরজন জমাইয়া দুইও ঠেঙ্গো দুইজনে ধরতা, দুইও আতো দুইজনে ধরতা, টানিয়া ওলা টানিতা। ব্যায়াম, ব্যায়াম, এক্সারসাইজ। ঠেঙ্গে আর আতে নি? ঠেঙ্গে আর আতে টানিলে লম্বা অইবা, হিবায় যদি আমার ঔষধে মেডিসিনে দিব আরো জোর নাই, তুমি লম্বা অই যিবায়। আর এক কাম করিও, দেখো যদি তুমি 1 মাস খাইয়া লম্বা অই গেছো কি, লম্বা অই যারায় না নি? আচ্ছা। তখন তুমি এই যে সার যেগুলা ধানো দিলিবায়। কারণ বেমাপে খাইলে লম্বা, পেট লম্বা অইলে জিরাফর লাখান অইবা, বাদে বাঁশ বিরোর আগার তনে বাঁশর পাতা খাওয়া লাগবো, বুঝছো নি? বেমাপে খাইও না। আমার খাদ্যর ওষুধ দিলে ফিরে ধানো দিলে ইটা আমি ভাবি নি। আরে, ইটা মানুষের আর ধান ইটা সমান, ইটা বুঝতে না তুমি, জাগা খালি করো, মানুষ আছে বেশি আর। আচ্ছা, ওই বুঝছে। বুঝছো নি? মাত বুঝছো তো? বুঝছি, বুঝছি। এখন গিয়া তো আমি কিনিয়া নিমু গি। ওই কিনিয়া নিও গি। আর দেখিও, খানো ভাই মুই। সারর দোকান ছাড়া অন্য খানো যাইও না, সারাদিন ঘুরিবায়, বেনা উতু লাগিয়া, আমরা গাইল দিবা। সারর দোকানো গেলে এই ওষুধ লইবায়। আপনার নাম জানা আছে? ওই, আরামসে যাও না, ইটা আমরা সব আছে। আচ্ছা। আর ও দোকান, ও টুকাত লেখা আছে। আচ্ছা রে ভাই, এখন 4 নম্বর রুগী আকদ্দস। আও। বও, ওখানে বও। কও চাই, তোমার সমস্যা কিতা? আমার সমস্যা তো ম্যাডাম, আপনার গতকাইল করতে বারণ লাগিয়া মশায় ধাক্কা মারি আপনার পাও ডুব দিলাইছে বেজান। ইতা তো রে বা ভাঙ্গা, ইতা পাও চাওর, ইতা ভাঙ্গা চাঙ্গার, ইতার ওষুধ ইনো নাই। ইতা মানুষ লম্বা অইতায়, বাটি অইতায়, মোটা অইতায়, তাজা অইতায়, রাগ অইতায়, চুল কাঁচা পাকনা, ওটা ওষুধ অইবা। পাওর ভাঙ্গার নাই? না, ভাঙ্গার নাই, ভাঙ্গার নাই, ভাঙ্গার নাই। ই লাইনে আমরা আর গেছি না আরে। ও বাজু হাঁটাই যার না রে, আর ভাঙ্গা দি কিতা করতায়। এখন দেখো তো, আপনার মাথার চুল গলা অই যায় সারা, বুঝছো না? মানে তোমার নাই? আমার, আমার। ও। মাথার চুল দলা অই যায় নি, তোমরা গো। পরীক্ষা এগো করিলাই না কিতা ম্যাডাম? আপনার মাথার চুল সারা দলা অই যায়, ওটা কোনো ওষুধ ওষুধ থাকলে দেবো। বিচারে খালি কিতা ভিতরে বুঝা যায়, বিড়বিড় বিড়বিড় করে। এই ধরা পড়ি গেছে ম্যাডাম। কিতা অইলো? মগজ উল্লু উঠি গেছে। আপনার নি? ও তো আপনার কথা। মগজ উল্লু উঠি গেছে নি, এখন জিও করা লাগবো। ও যে পটাশ দেওয়া লাগবো। চুলটাই আবার এক কালার অইব নি? আচ্ছা, আর একটা মাত আছে ইনো। ভুলি গেছি। তুমি চুল এগুন এক কালার সাদা করতায় নি না এক কালার কালা অই যিত? কালা অইলে তো বালা আছলো। একবারে সব কালা অই যিত তো, না নি? বয়স তো কম না নি? ও তো বয়স বেশি অইছে। হ্যাঁ, হ্যাঁ। বয়স তো কম। তে আমি ওখানো চাইয়ার আর এই সাদাতে কালা অইলে তো বালা। বালা, বালা, বালা। না, বয়স কম যখন তে কালাও বানাইলাও না কিতা? ও কালা অইলে তো বেশি বালা। না, হি তুমি ইচ্ছা করলে কও যদি আমরা সারা সাদাও করি দিতাম পারি। না, না। আরো না। অন্য জিনিস দিলে উলু বাড়ি দিবা, 3 দিনে সারা সাদা অই যিবা। আচ্ছা, তে এক কাজ করইন, বেটার চুল কালা অইতো, একটা ওষুধ লেখিলাও, পটাশ লেখিলাও, কতখান লেখতায়? 25 কেজি লেখিলাও, বুঝছো নি? পটাশ 25 কেজি লেখিছো না নি? আর কিতা দিতায়? পটাশ কি? পটাশ দিলে উলুগুন মরবা, বুঝছো নি? আর ম্যাডাম আর কিতা দিরায়? ও ম্যাডাম লেখরা, আইছে দেও, তুমি লেখিয়া দেও, আমি পড়িয়া কইমু আমি। উলুর দোয়াই তো ঠিক আছে, বুঝছি। এখন মাথাত উলু ঢুকি গেছে নাকি? ও, ঢুকি গেছে, ঢুকি গেছে। উলু ইটা যে কোনো জায়গায় যাইতে পারে তো। উপায় নাই, আরো চিন্তাত ফালাইলায় নাকি? অনু ম্যাডামে স্লিপো লেখিয়া দিছইন, 25 কেজি পটাশ, আর ও ওটা যে ডিডিটি পাউডার, ওটা দিছইন আর 10 কেজি। ইগুন ডেইলি এক বালতি আতো লইয়া হলে আর খালি গেরান লইয়া। মানে ওগুন মগজো গিয়া উঠিতো। ও, ডিজিটাল নি? হয়, হয়। DDT, DDT, DDT powder যেটা যে উলুর ওষুধ। ওটা ধরো। ওই আর ইনো আপনার কমবো নি বেমার? কমবো, আপনার কমবো, কমবো। কমবো, চিন্তা করইন না যে যাই। আচ্ছা, বুঝছি। আমার তো বাক্কা চিন্তা তারাই না, না, এটা কোনো চিন্তা নাই। আমরা থাকতে কিওর চিন্তা? আর আইও, অসুবিধা হইলে আইও। আচ্ছা, আপনার আটুর চিন্তা নাই নি, যে আটু মশা ধাক্কা না, আপনার এটা আটুর এটা সমস্যার ঔষধ ইনো নাই। আরো সমস্যাত ফালাইলা রে ভাই, এখন আটু লইয়া আরো কোন জায়গায় যাওয়া লাগে? ইটা ও অন্য খানো দেখুন ডাক্তার, অন্য জায়গায় আছে নি, আটু ডাক্তার। ইনো ইটা নাই রে বা। আচ্ছা, আমরা তো সময় নেই, পেটও লাগিয়া আছে রে। ইটা করতাম। এরপরে 5 নম্বরে আটলা। বউ, বউ, কিতা হইছে? পেটো কিতা হইছে? লাগছে না, দেখি রে, পেটো বউ, ব্যথা দেখি, করে। দেখি, দেখি। গেছলাম কাইল শ্বশুর বাড়িত, বুঝছো নি? হ্যাঁ। আর আবুদা, বাবুদা, না কতুর মুড়া, ঘেরল লুড়া। হ্যাঁ। খালি বড়া বানাইছো। আচ্ছা। আর ইটা তো শরমর ডরে সারা খাই গেছি। আর এখন পেটো বেদনা শুরু হইছে। শরমর ডরে খাইছো না? ওই, ওই, এখন ফালাইতে শরম, ফালাইলে তো। ওইটা জামাইকে খাবা জানে না। খাবা জানে না। হ্যাঁ। এখন আপনার কাছে কোনো ওষুধ ওষুধ আছে নি? আছে, আছে। ইটা ওষুধ আছে। দেখুন। পরীক্ষা করিলাই। পেটি গুজর মাঝে তো ম্যাডাম খালি চৈত বৈশাখ মাইয়া ডাক দের। কিতা ওষুধ দেওয়া যায়? দেখি লেখো, ওষুধ লেখো, আমি তারে কইয়া দিমু। লেখিলো, ওষুধ লেখিলো। আর কোনো ওষুধ টষুধ খাইছো নি? না রে বা, আর খাইছি না। ও মাত্র আইয়ার খালি রোদির সময়, বুঝছো নি? হ্যাঁ। এখন পেটো ব্যথা, রাস্তাত আইতে সময় আরো ফাতারে আরো চাইর পাঁচবার গেছি, বুঝছো নি? তা কইয়া সীমা নাই, কন্ট্রোল। বুঝছি, বুঝছি। তুমি এক কাম করবায়। জ্বলা মবিল ওটা 10 লিটার আনিয়া ডেইলি 1 লিটার খাইবায়। ইটা তো 10 দিনে 10 লিটার শেষ অইতো। ইটা তো লাকড়ির লাগাই। তোমার পেটর লিভারর নানি তেল কমি গেছে। ওটা লাগি নি? ওই, ওটা লাগি। ইটা তো মেশিনর তেল, ইটা হায় রে হায়, মেশিনর তেল। মানষর ইঞ্জিনিয়ার, অন্য ইঞ্জিন ইটা সমান, বুঝছো নি? ইটা খালি মেশিন বালাই তারাও সমান। বালাই দিব নি? ওই, বালাই দিব, 100% বালা অইবো, তুমি কুনু চিন্তা করিও না। তুমি অগুন নিয়া খাও। আর ইগুন হার্ডওয়্যারর দোকানো গিয়া পাইবায়। আর ওই যে ভুসিমালর দোকানো যাও, তুমি মবিল পাইতায় না, দিত না, গিয়া আনলেও পাগল ছাগল কইয়া আরো বাড়িয়া দিব। আর থুড়া খাইয়া উফরি যায় যদি। এক কাম করিও, হ্যাঁ। ওষুধ তো দিছি আমি বাটে বাটে, বালা অইবার বাটেও। হ্যাঁ। কিছু বাঁচতেও পারে, ওষুধ খাইয়া বুঝা বুঝি আরাম অই গেছে গি। তে বাকি জ্বলা মবিল এগুন ঘরর ট্রাকচারর লাকড়িত মারি দিও। লাকড়ি লাস্টিং করবো খুব, ফুকে উকে ধরতা নায়। আচ্ছা, অইবো। বুঝছো নি? আচ্ছা, অইবো। আর কমার লগে চিন্তা করিও না, যাও কমবো। আচ্ছা, স্যার, যাও, আচ্ছা। বাদে। মা, আও। নমস্কার, স্যার। নমস্কার, নমস্কার। এখন 6 নম্বরে আও, চাই। কিতা কম্পাউন্ডার? হ্যাঁ। অত লেট করিও না তারে, তাড়াতাড়ি করিও, অখন রুগী রইছইন তো। ওই রুগী রইছইন না, ইটা তো আইয়া তো সময় লাগাইলে তো অইতো না। গ্রামর মানুষ তো ম্যাডাম, বুঝছো না নি? আইয়া সময় মারিলাইন, বুঝাইতে লাগে বেশি করিয়া। 6 নম্বরে আও চাই রে বা বাবুল। আইছি তো। ও চাই, কিতা সমস্যা? তোমার তো শরীলর হালত নাই রে বা। আমার দাঁতর সমস্যা, ফুকে ধরছে। দাঁতো নি? হয়। আ করো চাই। দাঁতো তো ফুকে ধরছে, নাকাসুরারও দোষ আছে। নাকাসুরা কিতা অইছে? নাকাসুরা এগু একটা জিনিস আছে, এগু তেনা দিয়া এগু বড়া দেওয়া লাগে। লাগো। দাঁতো ফুকে ধরছে তো। পানি খাইতে তো মুখ দি উঠি দিব তোমার। হয়, হয়, মুখ দি উঠি যায়। মুখ দি উঠি, এগু নাকাসুরার দোষ কয় এগু, বুঝছো নি? এগু বালা মানুষ অইলে তো, গোয়ালা অইলে বালা। ঔষধ লেখিলাইন ম্যাডাম। আমি তারে বুঝাই দিমু। আগে আর কুনু ওষুধ ওষুধ খাইছো নি? না, আর কুনু কুনু ডাক্তার ওষুধ দেখাইছো না তো? না, না। আচ্ছা, ঠিক আছে। আচ্ছা। ও কিতা কইছইন, বুঝরায় নি? না, ইটা তো চিন পাইয়ার না আমি। ওই যে ফুরাডন চিন পারায় নি? হয়। ফুরাডন সারর দোকানো যাইও। ফুরাডন 2 কেজি লেখা আছে। ডেইলি 250 করি। পানিত ভিজাইয়া। হয়। খাইও তুমি, বুঝছো নি? সকাল বিকাল 250 করে খাইও। আর যদি বুঝো সপ্তাহর ভিতরে কমি যার গিয়া, হয়। তে বাকি ফুরাডন অগুন, এখন উড়ি চুরির দিন তো ওটা দিলাইও। ইটা খাইলে মরি যাইমু। কিতা মাতরে বা, কত বেটাইন্তরে বালা করি আর দিতে। আরেক কাম করিও, ফুক জুকর ব্যাপার তো। হয়। কইতে পারতে না, যদি ফুরাডনে অ্যাকশন কম করে, তে বুটেক্স আর এগুলো লগে নিও কি? ডেইলি সকাল বিকাল একটু ওলা ফুতিয়া, আর তোমার ঘরো কইও আর আমার মুখে যে কয় ফুটা দিবার লাগি। এমনে মরিয়া, মানে, দেখ বারোই বাবু। ধরো, মরতাম না তো? না, না, কিতা মাতো, মরতায় না। আচ্ছা, আচ্ছা। মরলে আমরা তো তার রুগীর খাম। আচ্ছা, অইবো, তে আই গিয়া। আচ্ছা, নেও, খালি সারর দোকানো যাইও, ভাই, ইটা। এখন রইছো আরেকজন দেবা। 7 নম্বরে, আকর দোষ না কিতা? আরে বা। তোমার কিতা সমস্যা রে বা? স্যার, আমার তো পেটর সমস্যা। পেটর সমস্যা, না নি? কুনু সভাত গিয়া বইতে পারি না, স্যার। সভাত গিয়া বইতে পারো না? না। মানে বায়ু চায়ু করো নি? ওই স্যার। বায়ু হয় না নি? ও। কেমন গন্ধ? সভাত মানু বইতে পারইন না, আমি যদি মানে তোমার বায়ুর জ্বালায়? বায়ুর জ্বালায়। এই যে, বুঝছি, এই তো অন্তর অন্তর ফসি গেল না কিতা? বুঝছি রে, বুঝছি রে। জ্বালাই, no, no, no। Sir, ইটা মারছেন তো, মানে, গন্ধ না, ওগুন লাড়ি মারি মারো না। হ্যাঁ? ওগুন উল্টাই ওগুন লাড়ি মারো না, গন্ধ। কত টাকা সেন্টের বাতা লাড়ি মারলে আমার ওই ও মারো রে বা, মারো না, আর স্যার, মারো। ওই, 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 মারো, মারো। হ্যাঁ, ওইছে। তারপর স্যার গেল না। যাইবো, এখন যাইবো। আরে, যাইবো। ওকে অ্যাকশন করতো তো আসলে তারও খুব বেশ দামি। তোর লাড়ি আরো তলে দি নিবি। কিছু কম দামি। হ্যাঁ? লাড়ি আরো তলে দি নি। না। না। মারলা তো জাগা। মারছি রে, মারছি। আরে আর কি? কি কোন ডাক্তার দেখাইতে হয়? ফাঁদ দিয়া গুয়া মিটাইছি। সমস্যা কিছু এগুলো লেখো। দেখছো ম্যাডাম, স্লিপ অখা। ইটা লাগছে না, ওষুধ দেখরায় নি ম্যাডামে? কিতা কও, আমি তো ইটা বুঝিয়ার না। বত্রিশা, বত্রিশা এক কার্টন। আর কালা লবণ এক বস্তা। বত্রিশা কি? ইটা তো গরুর ওষুধ। হায় রে হায়, তুমার বেমার যেটা, ইটা অতদিন তনে ফালিয়া থইছো বেমার, এখন বড় গরুর লাখান অলা বড় অইয়া বওয়ার বেমার। এখন ইটা ওষুধ না দিলে কাম করতো নায়। আরো কয়দিন যদি যাইতো গিয়া, আচ্ছা। বসির ওষুধ দেওয়া লাগলো। তে আমরা কতখান টেনশনো তুমরা বালাও রে বা। কত নমুনা ডাক্তারি করে রুগীরে বালা করতে লাগে। ডেইলি এক বালতি পানির মাঝে এক প্যাকেট বত্রিশা ভিজাইয়া গুলিয়া খাইও, বুঝছো নি? আর কালা লবণ ওটা ডেইলি 1 কেজি করে খাইও, গুঞ্জর মাঝে দিয়া মিলাইয়া। আর পারলে খালিও খাইও, তুমার যেলা বালা পাও খাইও। মোটামুটি কোর্স কিনা মিলিয়া যাইতো। আচ্ছা, এগু খাওয়ার পরে তো সভাত গিয়া বইতে পারো। আরামসে, আরামসে, তুমার পেট একেবারে ক্লিয়ার অই যিবো, বুঝছো নি? ক্লিয়ার অই যিবো। হ্যাঁ, ক্লিয়ার অই যিবো একবারে। আর জিও করবায়, যদি মনো করো বত্রিশা ওটা উপরি যায়, তুমার আরাম অই যায়। আচ্ছা। বাদে গরুর গাইরে খাওয়াইও, দুধ দিবো বেশি, বুঝছো নি? আচ্ছা। বুঝছো? বালা অই যাইবো আর কি। আচ্ছা, বত্রিশা যদি উপরি যায়, আশা করি তো কিছু উপরি তো, গরুর গাইরে খাওয়াইও বাদে। ওই নাও। আচ্ছা, তে আমি যাই। হ্যাঁ, আচ্ছা, আও গিয়া। আরাম পাইলে না পাইলে খবর জানাইও না নি? আচ্ছা, জানাই। আচ্ছা। কিতা ঔষধ দিলা? ডর লাগে, মানুষ মররা নি। না রে বা, কিওর মরতা? তুমার কাগজ তো ঠিক আছে তো, ম্যাডাম। আমার কাগজ ঠিক আছে। তে আর চিন্তাও করিও না, ইতা কুনু যদি মরইন নু, আমরা কইমু নু অপারেশনর ডাক্তরর দ্বারা ইয়ে কিওর তার পেটর লিভারর আর হাতর ওষুধ নিতো। আমি ডাইরেক্ট বেইমানি মাতিমু, ইটা কইমু আমরা ইতা দিছিও না। আমারে দিয়া গেছে যে আরেকটা বদলি, তার বদলি আমি বইছি এখন। ও, কিচ্ছু বুঝছি। যদি হয় মানুষর। কিচ্ছু অইতো না, চিন্তা করো না রে বা, আমি ইতা সেকেন্ডে চোখ বদলাইতাম পারি মানষর লগে, পয়সার লগে আমরা। আইজ কত টেকা রুজি অইছে বুঝরায় নি, ই পয়সা এখন খানা অইতে গিয়া, ইতা চিন্তাও করো না। কিচ্ছু অইলে কিন্তু রিস্ক তুমার। রিস্ক আমার কিতা, তুমার কাগজ ঠিক আছে তো? আমার কাগজ তে আর ঠিক চিন্তা আছে। নাই, আমরা, তুমার কাগজ ঠিক আছে। আর আমি কইমু আমি ইতা দিছিও না। আমি তো অন্য বিভাগর ডাক্তার, ইতা তো বেশি জানিয়ার না, তবুও তুমার ভরসা দিলাম। ও, ইতা কিচ্ছু অইতো না, চিন্তা করো না, আমি আছি তো। আমি খাঁটি বেইমানি মাতিমু, আর তুমি অপারেশনর ডাক্তার। ইনো মানষে তো কইবা, "এই বিটে দুইটা মেডিসিন দিবার কথা না, ই ম্যাডামে।" তুমি চিন্তাও করিও না। আর আমি কইমু, আমি আল্লাহ নাই। প্রেসক্রিপশনে আমি নামও লেখছি না। ও খুব ভালা করছে, একটা পয়েন্ট আছে এখন আমরার গেছে। হে যদি কয়, "আমি ও ডাক্তারর গেছে ওষুধ আনছি," বলে, "ডাক্তারর প্রেসক্রিপশন ওখান দেখা যায়, তার নাম কেন?" যে কুনু ডাক্তারর কাছ থাকি ওষুধ আনলে না নি, প্রেসক্রিপশনর উপরে ডাক্তারর নাম লেখা থাকে। তোর ওখানে নাম দেখা, ইতা চিন্তা করিও না, ও বড় পয়েন্ট আমরা পাইলি। আমি তো আমার বেটা আগরও, বুঝছো না নি? দেখলাম গরু রাখার তনে অগুতু লাভ আছে, ও গরুর আন্দাজে একটা ওষুধ দিছি আর কি, বুঝছো নি? গরুরে যেটা ওষুধপত্র দেই, আমি নিজেও প্রায় সময় নিয়া ভেটেরিনারি হসপিটাল থাকি নিয়া গরুরে, ছাগলরে, মেড়ারে খাওয়াইতাম, আর হউ আন্দাজে ওতারে দিয়া দিছি। নেউক্কা ইতা খাইয়া যেছা যেছা থাক, আমরা ইতা চিন্তা করলাম না, ইতা পয়সা যেগুন পাইছি, ওগুনও যথেষ্ট। আর ইতা কুনু টেনশন লইও না, বাড়িত যাও, না করতে গিয়া ঘুমাও।